음악을 새롭게 즐기는 방법, 뮤직오로라 다섯 번째 기능은 음악 검색 기능입니다. 뮤직오로라는 음악 검색도 가능합니다. SMDB로 들어가서 상단 메뉴를 확인하세요. 서치 부분을 누르면 검색창이 나옵니다. 굿 이라는 단어를 입력해 보겠습니다. 검색의 결과를 보면 굿이라는 단어가 들어있는 앨범과 노래가 검색됩니다. 이 외에도 상단의 카테고리를 확인해 보면 320개가 넘는 장르를 통한 검색 1950년부터 2000년도까지 연도별 검색 음악의 악기를 통한 검색 지역을 통한 검색 등 다양한 방법으로 음악을 분류하고 검색할 수 있습니다. 예를 들면 OST에 TV 드라마를 넣어놓고 검색을 해보겠습니다. TV 드라마를 통해 소개된 OST 앨범들이 검색됩니다. 아이팟 속의 음악 사전 뮤직오로라입니다. 뮤직오로라는 기능이 많은 만큼 사용하는데 조금 어려움이 있을 수 있습니다. 그래서 하단에는 항상 팁을 두어 원하는 정보를 확인할 수 있도록 하였습니다. 뮤직오로라는 한국어는 물론 영어, 일본어, 중국어까지 지원이 됩니다. 팁도 해당 언어에 맞게 준비해 두었습니다. 도움이 되는 내용이 많으니 팁을 많이 이용해 주세요. 그래도 궁금증이 풀리지 않으면 FAQ나 메일로 의견을 보내주시기 바랍니다. 음악을 새롭게 즐기는 방법 뮤직오로라 지금 바로 사용해 보세요.